25，細倈仔。26，細妹仔。27，細人仔。28，細孲仔。29，朋友。佢个朋友當高。30，變。轉烏陰咧，怕會變天了。31，承蒙你。阿哥，承蒙你。32，感謝。人愛知感謝正好，當感謝你恁虔誠。33，名。若倈仔安到麼个名？34，問。有問題就愛問，去問一下，看愛仰般做正好。35，安到。佢安到阿明，係𠊎个同學，這就安到自作自受。36，食飽吂？阿爸，食飽吂？37，正來尞，再見。有閒正來尞。